আহা, মদরিছ ভাই, তুমারে কিলা বুঝাইতাম রে বা। গুনাগার মফিজ আইলে বুঝছো নি, গাছর তলে উবাইয়া হে খায়রু। আর আমি গিয়া অখানর মাঝে উবাইছি। আর অখানো মেম্বারে দেখিলিছে, দেখিয়া মনে করছে আমিও মনে কয় তার লগে কুনু কাচ্চ শেয়ার আছি। অউ নি আমার তনে 500 টেকা নিছেগি। বুঝিলাইছি। আচ্ছা রে ইন্তাজ আলী, ইখান কিতা জানোস না নি তুই? এক রোজাদার আরেক রোজাদারর কান্দাত যাইবো, গিয়া হারাইবো। আর এক গুনাগার আরেক গুনাগারর কান্দাত যাইবো। যেমন এক চুরে আরেক চুর ছাড়া চলতো পারে না, আর চুরর লগে থাকলে মানষে চুর কয়, পীরর লগে থাকলে পীর কয়, বুঝছস নি? তে তুই নু চুরর লগে পড়ি গেছস, তুই কিতা বালা রইছস নি? তুইও তো চুর অই গেছস। ওয়াস্তাগফিরুল্লাহ। চুর নায় বা, হে খায়রো, বুঝছো নি? আর অউ আমারে আতো নি দিলাইছে এক জারা, আর আমিও ভুলে ভুলে এক জারা মুখো লইলিছি, লইয়া তো ডাটা। অখানর মাঝে ওরে বাবা, এই দোষ আমার। দোষ না নি, অউ তো আসল ঘটনা বারইছে, বুঝছো নি? দুইওজনে রোজা থইয়া বনে জঙ্গলে আঙ্গুলের চিপায় চাপায়, ও, আমি তো মলম বেচাত লাগি গেছি। ঘটনা অইছে গিয়া দুইওজনে রোজা ভাঙ্গিয়া বনে জঙ্গলে গাছর তলে বইয়া খাও, আর মেম্বারে দেখে, আর বাদে মেম্বারে তুমার তান গেছে জরিমানা লয়। তুমরারে তোরে মারিয়া জানে কর তক্তা বানাই ফালাই দিতাম। বয়স দিন দিন কমের মনে কয়, তুমার নানি রোজা ছাড়ো কিতা লাগি মে? রোজা রাখো না কেনে? ই বয়সো যদি রোজা ছাড়ো, তে বুঝরায় নি তুমার কিতা অইবো হাল আর অবস্থা। হউ জানো গিয়া কিতা জুয়াব দিবা। ও মদরিছ ভাই, নেত কইরা বুঝছো নি, ফতা খাইয়া ঘুমাই। সকালবেলা ঘুম থাকি উঠার বাদেউ গ্যাসে নানি এমন এক মুচড় মারে, মাই গো, কলজলজা সিধা চিপিলায়। অউ আর রাখতাম পারি না বুঝছো নি, অউ পানি উনি খাইলাই ভাই। নাইলে তো আমার রোজা সব সময়ও আমি রাখি রোজা, রোজা আমি কিন্তু মিস দেই না। ইবারকু যেমন একটু বেশি সাতাইলা। এক ভঙ্গি করলে রে। এই ইন্তাজ আলী, ইতা খাইছলত ছাড়, বুঝছস? ইতা খাইছলত ছাড়। বালা ডাক্তর দেখাস না কেনে? আর তোরে গ্যাসে অখন সাতাইতো কিতা লাগি? হুন, রোজা মাস আইবার আগে কিন্তু দেখিস আমার এটেটি মেটমেটি বেমার ছাড়ে না। কিন্তু যেই রোজা আইয়া হামাইবো, আমার এক জেরাও বেমার আজার থাকে না, সারা বেমার বালা অই যায়। কই আমি তো রোজা রাখি, তুই জানোস আমার হার্টো দুইটা রিং লাগাইল, এর বাদে আমার ডায়াবেটিক্স, এরপরে আমার হাই প্রেশার, অতার মাঝেও তো আমি রোজা রাখতাম পারাম। কই আমার তো কুনু অসুবিধা অর না, খালি রোজা যাইবো দেখবে আমিও বিছনাত কিবান। এই এখনো সময় আছে বে, এখনো সময় আছে, বয়স অই গেছে, বালা অ আর ঠিক মতো রোজা রাখ। তোর তো খাইছলত কুন ফিরা তুই রোজা রাখো? আচ্ছা রে ভাই, আল্লায় তো তুমারে অত বেমার লইয়া যে তুমি রোজা রাখরায়, অউটাও আল্লার গেছে শুকরিয়া আদায় কররাম। তবে যাই হোক, যেটা অইবার তো অইছে। মেম্বারে যে আমার গেছ থাকি 500 টেকা রাখলো, অউটা তা ঠিক করলো নি, অখানটা কও তুমি। না, হেও ঠিক করছে না। আর তুমিও যে রোজা ছাড়লায়, ইখানও ঠিক অর না, বুঝছো নি? অখন থাকি রোজা রাখিও, বুঝছো নি? আর ই পথে ঘাটে খাইও না, আর ই 500 টেকা জরিমানা অইবো না, বুঝছো নি? যাও গি, যাও, যাও। তুমিও অউ কথা কইলায় নি মদরিছ ভাই আমারে? কিতা কইতাম তে তুমারে? তুমি রোজা ছাড়িয়া গাছর তলে বইয়া খাইবায়।